내 여자친구는 너무 예뻐요. 내 여자친구는 나는 더 이뻐요. 하지만 그녀에게도 단 한 가지 단점, 나보다 못한 요리 솜씨. 밥도 못해 국도 못해 이것저것 아무것도 못해. 라면에 물도 못 맞추고 간장인지 콜라인지도 구별 못해. 너를 너무 좋아하지만 너를 너무 사랑하지만 정말 이대로라면 결혼은 좀 웬일인지 어느 날 저녁 초대한다며 너의 집으로 나를 부르지. 나는 기대했었지. 굶고 또 굶어 네가 해줄 맛있는 저녁 기대하며 상상하며 숟가락을 든 그 순간 이렇게 맛없어도 되나요? 도대체 뭘 넣은 건가요? 차라리 내가 눈을 감고 만든 게 더 나을 것만 같아요. 맛이 어떠냐 내게 묻네요. 또 내게 무슨 힘이 있나요? 정말 맛있다라고 했더니 그녀 웃으며 한 그릇 주네요. 날 살려줘. 며칠 동안 그녀 아무 연락 없고 그녀 친구 통해 안 그녀의 소식. 영어 이러한 중국어 학원을 다니느라 시간 없다 하네요. 그런 그녀 갑자기 내게 연락해 왔죠. 다시 한 번 더 저녁 초대를 하겠다네요. 난 괜찮다 왜 부르다 말을 했지만 혹시나 하는 그런 마음으로 너에게 달려갔는데 이렇게 맛있어도 되나요? 이게 사람이 만든 건가요? 이런 게 있다는 소문도 나는 들어본 적도 없는데 맛이 없거나 내게 묻네요. 눈물을 흘리며 난 말했죠. 머리에 털나도 이렇게 맛있는 요리는 난 처음이야. 알고 보니 그녀는 나를 위해서 요리학원을 다녔던 거죠. 나는 그것도 모른 채. 이렇게 맛없어도 이렇게 맛있어도 되나요? 이게 사람이 만든 건가요? 이런 게 있다는 소문도 나는 들어본 적도 없는데 맛이 없더냐 내게 묻네요. 눈물을 흘리며 난 말했죠. 머리에 털나고 이렇게 맛있는 요리는 난 처음이야. 자기야 배불러? 누구냐 넌?